เลี้ยงเขาแล้วก็ฮักเนาะพี่น้อง สงสาร ได้อยู่นำกันแล้ว ความใกล้ชิด เบิ่งท่าเพิ่นนอนอยู่นำก้นโอ่ง ค่ำแล้วเด้นี่ ทุ่มหนึ่งแล้วเด้พี่น้อง เพิ่นยังมาหลับมานอนอยู่หน้าห้องก้นโอ่งน้อย เสียงเพลงแตกแซวๆ อยู่ก็บ่ตื่น คนย่างไปย่างมาก็ยังบ่ตื่นอยู่ ย่างเล่นนำนี่แหละ สี่ ห้า หก เจ็ดโตพี่น้อง ปล่อยอยู่ตามอัธยาศัย เล่นไปนำขี้นำนี่ไปตามประสา เลี้ยงแล้วก็ฮัก พาเพิ่นนอน ยุงกัด ยุงแยง ไปใส่เหลื่อมตา ขาไขว่กัน ค่ำทุ่มหนึ่ง นอนเบิ่ง เบิ่งคน ดวงจันทร์กำลังขึ้น พรุ่งนี้ก็ไหว้เนาะ พรุ่งนี้ก็ไหว้พระจันทร์ อันนี้เป็นบ้านบ้ายพี่น้อง สบายดีสุผู้สุคนเด้อจ้าเพื่อนๆ คิดฮอดคิดถึงสุผู้สุคนจ้า แม่ต้อมก็บ่ค่อยได้ลงคลิปปานใด